আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আপনারা দেখতা পাররা হাসান কবুতর ফার্মর আজকে বাম বানানি অইছে, ও বাম তুলা অইরো ইনশাল্লাহ। আলহামদুলিল্লাহ, ইখানো আমার ফরহাদ ভাইয়ে খুব কষ্ট করি, খুব সুন্দর করি বামটা বানাইছইন। তেউ আপনারা দেখতা পাররা যে ইখানে খুব কষ্ট করি আসলে তুলা অইছে, ইটারে খুব হেভি অইছে, যে কারণে আমরা কবুতরগুলা আস্তে আস্তে ছাড়া আরম্ভ করি দিমু। কালকে তনে আমরা কবুতরগুলা বারে বার করা আরম্ভ করি দিমু ইনশাল্লাহ। যেহেতু বামও বান্ধিলিছি, আমরা সাইডেদি বাঁশও বান্ধা অইবো, ইখানো থাকার লাগি, কবুতরগুলা বইবার লাগি। ফরহাদ ভাই দেখতা পাররা আমরা খুব কষ্ট কররা, দোয়া করবা হকলে ফরহাদ ভাইর লাগি, আমিও খাস করি দোয়া করিয়ার। সুমন আছইন, তান আরো দুই ফ্রেন্ডও আছইন, মনে অয় তারা তুলতো আইছে। মাসুম মিয়াও খুব কষ্ট করছইন। আলহামদুলিল্লাহ, আপনারা দেখতে থাকউক্কা, কিলা কিতা করা অর না অর কন্টিনিউ দেখাইমু ইনশাল্লাহ। তারপর একটা টানা, একটা টানা দিছি, একটা টানা। এমনিতে এই কোনাটা। এই কোনাটা, একটা টানা। হ্যাঁ, দিস, যেমন ভালো দিস, টানা তো তোরাই দিতে পারবি। টানা এখন আমি মাসুম ইতার মু। বহুত চাইস। না, ফাইজলামি করিস না। পরে বিপদ আইনা ডাকিয়া আনবে আমার লাগি। কালকেও কোন তুই কষ্ট হইতো না, তুই কাতা কুতাই। কাতা কুতাই আনতাম না। মানে পাঁচটা মানুষ কাম করছে। ওজন আছে এটা। কালকে আছলাম তিনজন, আজকে পাঁচজন। তাও আবার ইতা বডি বিল্ডার মানুষ। হ্যাঁ। দেখো তো, ঘরে একটা পান আছে না? লো। পানি দাও। পানি দাও। কিতা কস তুই? ও পানি দাও, বাসা দিবি। পানি দাও। আনতাছি, আনতাছি, আনতাছি। গ্লাস লাগবে। পানি আনমু। খালি গ্লাস আনো, পানি আনো। এই যা চাইছিল, কি খারাপ হয়েছে সুমন? আরে না ভাই, খুব ভালো। এটা দি, ভিতরে তো পানি হলো ফিল্টারে। আমার মনে হয় না টানা লাগে, টানা লাগে না। এই যে টিনের লগে বানবো না আবার? হ্যাঁ? কোনটা? একটা? মার বাইরে দে আবার। হাতির জায়গাটা দিব, মার আল্লাহ। নাই, মাত্র দে, ভিতরে আত্র আছে। আর কোনটা খুলছে? লোয়া দে। এটাই খালি। ঠেক না খাইছে মনে হয় এটাই, এটা নিচেরটা মনে হয়। পানি দিন, পানি দিন। পানি দিন, পানি দিন। এলা। এলা ভাই, দাও। বাল চুষছে নি? তার কাছে যে বাল ছিল, ওটা চুষছে? আশা করি ভাই 7টা 8টার আগে শুরু করে দেবে। আর এটা কাটতে যতক্ষণ, এরপরে কাজ নাই কোনো। বাঁশগুলি কাটমু খালি, আগাগুলি। ভিআইপি করা। সব এক মাপ হইব না? এই এক মাপি, এই যে এই মাপি। সব? হ্যাঁ। ওই যে এক্সট্রা যেটি হইতেছে না, ওটি তুমি রেখে দিতে পারো। ওটিতে যদি ঘাট বান্ধো, বাঁধতে পারবা। পোক্তা খুব। ঘাট বানলে বান্ধা যাইব।